विष्णुहतनमस्तुतं नारदवास ॐ वासुदेवं हृषीकेशं वामनं जलसायनं जनार्दनं हरिं कृष्णं श्रीपतिं गुरुध्वजं বৰাহং পুণ্ডৰীকাক্ষং নৃসিংহং নৰকান্তকম অব্যক্তং শ্বাশ্বতং বিষ্ণুমন্ত্ৰজমব্যম নাৰায়ণং গদাধ্যক্ষং গোবিন্দং কীৰ্তিভাজনম গোবৰ্ধনোধৰং দেৱং ভূধৰং ভুৱনেশ্বৰম বেতাৰং যজ্ঞপুৰুষং যজ্ঞেশং যজ্ঞবাহকম চক্ৰপাণিং গদাপাণিং শংখপাণিং নৰোত্তমম বৈকুণ্ঠ দুষ্টদমनं ভূগৰ্ভং পীতবাসসं ত্ৰিবিক্ৰমং ত্ৰিকালজ্ঞং ত্ৰিমূৰ্তিং নন্দননন্দনম। ৰামং ৰামং হয়গ্ৰীৱং ভীমং ৰৌদ্ৰং ভৱেদ্ভৱম শ্ৰীনাথং শ্ৰীধৰং শ্ৰীশং মংগলং মংগলায়ুধম দামোদৰং দামোপেতং কেশৱং কেশীসূদনম বৰেণ্যং বৰদং বিষ্ণুং মানদং বসুদেৱজম হিৰণ্যৰেতসং দীপ্তং পুৰাণং পুৰুষোত্তমম সকলং নিষ্কলং শুদ্ধং নিৰ্গুণং গুণশ্বাসতম হিৰণ্যতনুসংকাশং সূৰ্যাযুত সমপ্ৰভম মেঘশ্যামং চতুৰ্বাহুং কুশলং কমলেক্ষণম জ্যোতিৰূপৰূপঞ্চ স্বৰূপং ৰূপসংস্থিতম সৰ্বজ্ঞং সৰ্বৰূপস্থং সৰ্বেশং সৰ্বতোমুখম জ্ঞানং কুটস্থমচলং জ্ঞানদং পৰমং প্ৰভুম যোগীশং যোগনিষ্ণাতং যোগিনং যোগৰূপিণীম ঈশ্বৰং সৰ্বভূতেশং বন্দে ভূতময়ং বিভুম ইতি নামঃ স্বতঃ দিব্যং বৈষ্ণৱং খলু পাপহম ব্যাসেন কথিতং পূৰ্বং সৰ্বপাপপ্ৰণাশনম যঃ পঠেৎ প্ৰাতৰুত্থায় স ভৱেৎ বৈষ্ণৱো নৰঃ সৰ্বপাপবিশুদ্ধাত্মা বিষ্ণুসাযুজ্যমাপ্নুয়াत्। ইতি শ্ৰীবিষ্ণুপুৰাণে বিষ্ণুশতনামস্তোত্ৰম সম্পূৰ্ণম। ওম।